รู้ก่อนนะนายพราน เทิงด่างเปียก เทิงป่า เทิงอีเห็น หามาเอา ปรมาจารย์เพิ่นนี่ก็ปิ้งปลากับปิ้งเครื่องในมัน เครื่องในอีเห็น จ่อย มีทั้งสัตว์น้ำและสัตว์บกมื้อนี้ มีครบเลย เออ อันนี้ก็กำลังกู้ลังแหลกเนาะ มันถือไปได้ กำลังได้สี่ห้าโต ด้านนี้บ่ค่อยถือเด้อ อยู่กลางมันบ่ถือ อยู่กลาง ถือแต่นี่ดิ โอ้ มะนาวแท้ อ๋อ มันแต่ขี้เหงื่อทุกคน นี่ ปลาก็มีอยู่ดอกเจ็ดแปดโตเนาะ อันนี้ ลังแรกเฮา ไป เบิ่งลังต่อไปอีก เอาเข้ากระสอบเลย ไป ขาดเบิดเลย มันขาดย้อนปลาดอก ถือจักโตตัวนี้ ถือไว้แล้วก็ดึง สามโต นี่ สามโตตัวนี้ เอา ต่อลังใหม่อีกบัดนี้ เห็นแล้วของแท้นี่ เห็นแล้ว นี่ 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 โอ้ นี่ของแท้ประหลาดนี่ เห็นแล้ว ประหลาดบ่นี่ เอ้ย ปีกกะคัก ตำบักถั่วขึ้นนี่ โอ้ย คักขนาดนี่ บ่แม่นบ่ปลากระทิง อ๋อ แม่นบ่ สิแม่นบ่จัก เอา สองโตนี่บ่เนาะ โอ้ นี่ โอ้ กำลังเริ่มเห็น นี่ มันถืกแต่ในหินเนาะ แถวหินนี่ โอ้ ปลาตองใหญ่ โอ้ ปลาตองกาย เอา เอา แสดงว่าลังที่สองเฮาถืกหลายเติบเลยนี่ นี่ก็แม่นปลาบ่แล่นอยู่พื้นนี่ เอา บัดนี้ โอ้โห ตำหินเลย อยู่ออกในพาน นี่ โอ้ย ทั้งกอไม้ทั้งตำหิน เอา นี่ จักติดอีหยังเลย ไม้ ดึงขึ้นเลย นี่ โอ้ ถืกเลยทุกคน ด่างที่สองนี่ มันไม้แน่เนาะ ก็มันสิถืก ไม้ตัวนี้เลย มันบ่แม่นนะ ไม้คนละอัน บ่ นี่ จื้อละ นี่ นี่ ช้างมันสิมาฮอดพี้ มันม่วงแกมาเลย เอา ไปลุ้นละ ลังที่สามต่อบัดนี้ ลังที่สามเฮา ถืกหลายเติบเลยเนาะ หกเจ็ดโตผมบ่จักนะ เอา สมหัวสันๆ นั่นแหละ ไป ต่อ ไปต่อ ต่อลังใหม่บัดนี้ โอ้ ลังสุดท้ายนี่ ถืกหลายเติบเลยนี่ มีแต่ตัวใหญ่ๆ นี่ สุดท้าย ท้ายสุดแล้ว ทั้งใบตอง ทั้งปลา ซ้ำสิถืกใบตอง ลมเมื่อคืนสอดแจ้งปานนี้ โอ้ แต่เทื่อน่ะ พัดลมเนี่ยนี่บ่มาแล้วนะ บ้า สิเว้าแนวนั้นนะ เนี่ย นี่มันถืกพ่อปานนี่ พอสิหลวงสิหลาย ลมแฮง เอา ไป อ่ะ ถือว่าสำเร็จเสร็จสิ้นแล้ว กู้มองเฮาก็ได้ มีแต่ว่าเฮาก็สิเอาด่างขึ้นเมือพู้นแหละ เมือปลดอยู่พู้นแหละ อยู่ทับเฮาพู้นเนาะ หรือว่าสิปลดอยู่นี่บ่ ไปปลดอยู่ทับเฮาโลด โธ่ เฮาก็สิเอาเทิงปลาเทิงมองนะ ขึ้นไปปลดอยู่ทับหลักเฮาพู้นแหละเนาะ ขึ้นไปหาทีมงานเฮา ตอนนี้ก็กำลังแดดส่องนะทุกคน ว่าก็มีแฮงหน่อยหนึ่งนะ ถืกแดด เช้านี้จนสะบั้น มันหนาว โอ้ ยิงใส่หลังมีแฮงเลยว่าแดดนี่ เออ เช้ามื้อนี้ก็อากาศก็เงียบสงบเนาะ ต่างจากคืนนี่ คืนนี่หั่นน่ะ โอ้ย จนบ่หานสินอนไกง่าไม้ ลมแฮงคัก จั่งว่าอันด่างเฮาบ่ถืกปลานะ มันลมแฮงเนาะ ปลามันก็บ่ค่อยออก เพราะว่าอันลมแฮงหรือว่าอากาศหนาวนี่ บ่ว่าปลาหรือสัตว์ก็ค่อนข้างจะหาลำบากนะ คือเฮาไปคืนนี่แหละ เฮาไต่ตาไปก็บ่ค่อยได้ยินอิหยัง มีแต่เสียงลม แต่ว่าก็ยังดีที่ว่าเฮาหมาน หมานอีเห็นหั่นแหละ ฮะ เทียบพัง เทียบพัง เฮือโดยสารเฮานี่ จอด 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 นี่ ฮอดบ่อนจอดแล้ว ฮอดบ่อนนั่ง ไผล่ะมาเขียนอีหยังอยู่นี่ ไส นี่ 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 อ่านเบิ่งนายพราน ไผเลย อยู่ทับลุงสุดเด้อ โอ้ย พรานเฮียงลงมาแล้วแนวนี่หั่น เออ เออ ห่วย นัวแนวนั้น ตัวนี้ข่อยตอบเพิ่น โอ้ แม่นนั่นแหละเนาะ ข้อความที่อันพรานเฮียงเพิ่นเขียนไว้ฮีนี่ สงสัยสิเป็นพรานเฮียง ทีแรกว่าเว้ากันว่าเพิ่นสิอยู่ถ้ำพลังพู้นใด อยู่ด่านพลัง ถ้ำผีหลอกเนาะ มันบ่มีน้ ำ สงสัยมันบ่มีน้ำ แล้วเพิ่นลงนำ มานำหลังพวกนายพรานนะ เพิ่นเลยมาสลักหินไว้อยู่นี่นะ แม่นแหละ ทีมงานเฮาลงมาแหละ อ่ะ ก็ดีคือกัน เฮาจั่งบ่ได้บืนนู่นขึ้นไป ไป บัดนี้เฮาก็สิเอาด่างเอาหยังพู้นแหละ ไปที่ว่าจุดนัดพบกับเพิ่น เพราะว่าเพิ่นเขียนไว้อยู่นี่เนาะ พู้นแหละ อยู่ทับลุ่มพู้น โอ้ย สิได้ขึ้นไปเอาเครื่องอีกแล้ว มันบ่เหลือบ่ มันเหลือแล้ว มีกระปุกน้ำนี่ บ่แกะกระปุกออก เพียงเขียน เขียนคือพรานป่าเขียนที่คน นอกจากคนอื่นห้ามเข้ามา แสดงว่าเฮานี่เข้าบ่ได้ ไป บาดนี้ เฮาสิเอาไม้หามเอานะ เพราะว่ามันกะหนัก ด่างเฮามันเปียก นี่เด้ อีเห็นเฮาก็ได้ ฮะ ไป นายพราน ไป ไป ลงก่อนนะนายพราน ไป บาดนี้ ดีแน่แต่ทีมงานเฮาลงมานะ สันกะบืนขึ้นต่อพังนี่กะเพิ่งเติบได้เพื่อสิฮอดนี่ เพื่อสิได้กินข้าวกะเจ็ดสวยแล้วเนาะ กะไคแน่เอาลงมาเลย โอ้ย หนักเติบอยู่ เทิงด่างเปียก เทิงปลา เทิงอีเห็น หามเอา อีเห็นเฮาก็ได้สองเนาะ เกือบเนาะ กันก่อนหัน โอ้ย เขายังเขาได้ไข่เดี๋ยวบ่อยาก โอ้ย มันบัง แดดก่อนนะ อ้ พ่อใหญ่จ้อยก็ได้ นั่น อีหุ้ยมาหับแล้วแน่ แน่ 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 ฮะ ตอนนี้เฮาก็มาฮอดทับเป็นที่เรียบร้อยแล้วเนาะ ส่วนทีมงานเฮาก็กำลังปลดปลาออกแต่ด่าง ปลาแถวนี้ สถานที่ตั้งทับเฮานี่ก็เหมาะอีหลีเด้ทุกคน แปนเนาะ มีฮ่มเย็นดี สถานที่แปนเต็มไปด้วยพื้นและไม้ บ่ มันเป็นเดิ่นดินทรายนี่ อยู่ก็ม่วนได้ แนมเบิ่งสบายตา นี่บ่ แปนเต็มไปด้วยป่า เอ้ย แล้วนี่บ่เห็นเกิดเลยบัดนี้ โอ้ ก็เพราะอันดินบัน อันนี้น้องจะเข้าเบี้ยคือทำนี่แหละ บ่ยิง ให้นอนเต็งบ่เกิบ นอนเต็งเกิบอีหลีเด้เจ้านี่ ก็ยังน้อยว่าแต่ไผมาจอดเกิบไปดอก บ่เห็นโลด แต่พอจะมาถือเกิบนี่ก็เริ่มสิเชื่อนี่แหละ แต่ไผเอาเกิบมาจอดไปเถียงดอก หาเลาะเอาแล้วแถวทุ่งนาแถว โอ้ย หลายๆ กว่ามื้อนั้นเนาะ ส่วนนี้ก็คืออีเห็นเฮาที่ว่าหมานคืนนี่แหละเนาะ ทีมงานเฮากำลังคั่วอยู่ หนังกรอบอยู่บ่เฮ้ย เห็นอันนี้เฮ้ย ให้พ่อใหญ่จ้อยเฮ็ด เพราะว่าปลามันก็บ่หลวงบ่หลายเนาะ ถืกบ่หลาย มารอบนี้ บ่เคยมีจักเทื่อ ยังว่าลงมาเซนวนนี่ปลามันบ่ค่อยถืก ปกตินี่สิยืมหม้องยืมหม้องอยู่ได๋ เฮาลงมา นี่ นี่ พอปานนี้ ปรมาจารย์เพิ่นนี่ก็ปิ้งปลากับปิ้งเครื่องในมัน เครื่องในอีเห็น นี่แหละเมนูเช้าเฮาเนาะ บ่ทัน ส่วนนี้ก็ต้มปลา แกงปลา เห็นหันไว้แต่ค่ำไปโลด เร่งเลยเร่ง เร่งเลยเร่ง ห้วยเฮ้ย มันได้ มันสิหลั่น ต้องพายเรือค่อยๆ เอาออก มันออกแต่ว่าค่ำเห็น ค่อยๆ ถอยหลังโยก โอ้ แกงปลาใส่หน่อไม้ส้มอีกแล้วรอบนี้ พรานเฮียงนี่ตั้งมากอีหลีหน่อไม้ส้มนี่ ส่วนพระเอกเพิ่นนี่ก็จักตอก นี่ จักเพิ่นสิเฮ็ดหยังแหละ โอ้ จักตอกมัดปลา มัดเนื้อ ไผล่ะสิเป็นพระเอกมื้อแลงนี่ แหม่ พรานทองเพิ่นน่ะ บ่ เบิ่ง สิไปเบิ่งพรานทอง คนสิเป็นพระเอกนี่ พรานมองว่าเจ้าสิเป็นพระเอกบ่มื้อแลงนี่ สิเป็นคนขับ ถ่ายเฮือให้พวกเพิ่น โอ้ สิล่องเฮืออีกแล้วมื้อแลงนี่ ล่องเฮืออีก เอา ส่วนข่อยสิขึ้นโคกดอกข่อย อย่าให้มันตก เอามาอีก อันนั้นบ่วง เครื่อง ไปแล้ว มา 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 พาต้อม พาต้อม กินข้าว กินข้าว โถ อาหารเฮามื้อนี้ ถือว่าสมบูรณ์แบบเนาะ มีทั้ง เข้ามา เข้ามา เบิดสู่ผู้สู่คน มีทั้งสัตว์น้ำและสัตว์บกมื้อนี้ มีครบเด้ แกงปลาใส่หน่อไม้ส้ม โอ้ พรานเฮียงนี่เฮ็ดคักอีหลี ฮู้ว่าเฮาบ่กินแฮงแกงปลาหลาดหั่น พรานใหญ่บ่กินปลาหลาด บ่ได้กินปลาหลาดครับ ผิดของ มันก็กินแต่หน่อไม้ส้ม กินแต่ มา มานี่ทุกคน กินข้าวเช้ามื้อนี้ กินแกงปลาแหน่ เครื่องในอีเห็นนำนะ พรานต้อมเพิ่นยังซอยอยู่ เอาหยองในเรือพออีกคน เบิ่งพรานมองกินจนคำตาตีเลย โอ้ย กินแล้วมันถึงใจอยู่แล้ว มาไปเลย มา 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 นี่ครับ กับผู้ป้ามันบ่ได้สด เอาแต่มัน อ้าว นี่ เครื่องในมันนี่ เอาไปกลางๆ เนาะ เครื่องในเห็น เอาใส่ถ้วยติ ยุบใส่ถ้วยตัวนั้น บ่ เอามาไปบุญเลย ตอนนั้นบ่เห็นอีกแล้ว บ่เห็น ถ้ามันเอาไปไกลซะ มีแต่เชื้อบ้านโป่งเนาะ เห็นเชื้อ ไล่ผมน่าจะ นี่ พญาจอยก็เห็น เชื้อบ้านโป่ง เนาะ พญาจอยเนาะ เออ ลืมเลย แข้งขางกันตี้ผ่านหมด พญาจอยนี่ติ คือเลยบักคนบักคน เอากัน เนี่ย เฮาจดจำไว้ในใจว่าเฮากินปิ้งปลาหลาด หรือว่าแกงปลาหลาด ถูกต้อง เมื่อเฮาก็ไปกินตำบักถั่ว เฮาก็มาบวกใส่กันบัดนี้ มากับพวกผมได้ ต้องกินหัวปลาหลายๆ จะได้ฉลาด มันจังสิลัดบักเวอร์ทัน ฉลาดเลย ได้ยินมาแล้วพันเหมาะ เนี่ย อิ่มเลย แล้วลงไปเอาหยังล่ะ ยัง เฮ็ดขัวไก่ลงน้ำ กินข้าวกินน้ำแล้วกะ ค่าข้อจะหล่อจะหล่อเยี่ยนี่ กินหน่อไม้ส้มพันทองซื้อมาให้กระเพาะขึ้นทุกคน อ่ะ ก็บ่มีหยังหลายสำหรับคลิปนี้ ปิดไว้ส่ำนี้เนาะ พ้อกันใหม่ในคลิปหน้า บ๊ายบายทุกคน